그쵸? 그게 오히려 더 자연스럽겠죠? 소박한 느낌은 많아 이거 너무 잘 불렀어 이거보다 못 부른거 같아 이거보다 못 부른거 없어 기본적으로 이런거 이거보다 잘 불렀어 단단할 수 없어 마음 기댈 곳이 없어 형 뭐하세요? 응? 안돼 안돼 절박하게 말 단단할데도 할 수 있는거야 할 수 있지 내 모든걸 내 모든걸 내 모든걸 내 모든걸 제발 야 이거 되게 상하해 결혼해줄래 할때 이런 포장 아니었는데 결혼해줄래는 결이 다르잖아